มาเด้อพี่น้อง มากินห่อเมี่ยงนำกัน อันนี้เป็นเส้นหมี่ที่ว่าลวกแล้ว แล้วก็เอาไปล้าง แล้วก็เอาไปอุ่นไมโครเวฟ อยากกินฮ้อนๆ พี่น้อง อันนี้ก็เป็นแจ่ว แจ่วมื้อนี้แซ่บหลายมื้อนี้นะ มื้อนี้ใส่น้ำปลาแล้วเด้อพี่น้อง หลังจากห่างหายไปโดนจากน้ำปลา มื้อนี้ถามแม่แล้ว แม่บอกว่า เออ กินได้แล้วล่ะ ว่าซั่น ก็เลยกินน้ำปลาพี่น้อง เดือนกว่าแล้ว อันนี้จะเป็นแจ่ว แล้วก็จะใส่ถั่ว ถั่วหยังเกาะ ถั่วลิสงหั่นนะพี่น้อง หมากถั่วดิน ใส่หมากถั่วดิน แล้วก็เป็นปลาเด้อ ปลานี่ก็เป็นปลาที่แบบว่าทอดตั้งแต่เมื่อวานนี้ ปลาเมนูล้างตู้เย็นพี่น้อง มันบ่หมด มันหลากหลายเมนูโพด กินบ่หมด ข้อยก็สิเอาเลยแบบว่ามาอุ่นใส่ไมโครเวฟ แล้วก็สิมาห่อกิน อันนี้ก็เป็นผักเด้อพี่น้อง มาแซ่บๆ นำกัน มีสะระแหน่ สะระแหน่ แล้วก็มีหอมป้อม มีต้นหอมพี่น้อง มากินนำกัน หิวมื้อนี้นะ มีหยังก็กินไปก่อนเด้อ มื้อนี้เด้อ มาแซ่บนำกัน